안녕하세요, 천지서입니다. 지난번 제 영상을 보신 분도 계시겠지만 뒤에 있는 저희 집 벽난로를 이용해서 치킨을 구워 먹어봤었는데요. 오늘은 이 벽난로에 통삼겹살을 한번 구워서 먹어보도록 하겠습니다. 지난번 치킨은 참 맛있게 구워 먹었었는데요. 통삼겹살은 또 여기에 구우면 어떤 맛이 날지 기대를 해보면서 구워보도록 하겠습니다. 별다른 양념은 하지 않고 담백하게 먹을 수 있게 허브맛 솔트만 추가하겠습니다. 마당에 있는 소나무에서 솔잎을 따서 구울 때 같이 한번 넣어 보겠습니다. 이렇게 완성이 됐고요. 한번 먹어보겠습니다. 겉에는 바삭하고 안에는 부드러워가지고 엄청나게 맛있습니다. 파프리카하고 마늘하고 아까 솔잎을 넣었고요. 그다음 허브솔트를 사용을 해가지고 돼지 비린내 같은 잡내 같은 건 전혀 안 나고요. 아주 맛있는 향이 납니다. 총 조리하는 데는 1시간 반에서 2시간 정도 걸린 것 같은데요. 그 긴 시간을 좀 보상받을 만한 맛이라고 생각됩니다. 난방을 하면서 음식을 구워 먹을 수 있으니까 일석이조라고 지난번에도 말씀드렸는데요. 지난번에 치킨에 이어서 이것도 성공적이라고 생각이 됩니다. 다음에는 또 뭘 구워 먹어야 될지 벌써 또 고민이 되네요. 겨울에 벽난로로 난방을 하시는 분들이 계시면 한번 꼭 해보라고 추천해드릴 만합니다. 한 점 드리고 싶지만 드릴 수 없이 저 혼자 먹어서 좀 죄송스럽긴 한데요. 이제 저는 본격적으로 먹도록 하고 다음에 더 유용한 소재를 찾아뵙겠습니다. 감사합니다.